温家宝吗？大船，你不要命，我们船上人就要命。废物了，快死！没了，我们伤害呀！哪个爸爸叫你？哪个爸爸叫你？怎么可装的？啊！屌你老母都唔屌你都算係偷笑啦，撚樣！一路屌，一路屌！臭閪柒頭皮！你教下個仔啊！成車人都會俾你染上咳嗽。翻鄉下啦，唔好落嚟香港，翻鄉下啦，咁樣咳。列車即將開出，乘客請勿超越黃線，列車即將開出，請勿你見過呢？我幫你找找吧。誰怕誰？你是路邊，我是舔誰？誰怕誰？再坑一下，我啊309、110。我是一个大减肥，谁怕谁？妈那个王八蛋！王八看绿豆了！喂，你干嘛打人呢？你干嘛打人呢？还打我？我抓我！你这小孩子你这样就对他。冤我，就跑，點解掟我頭？係，我想多謝個女仔好打細路仔啦。我冇打細路仔啊，哥，我俾翻個車佢。點啊？有問題咩？關你撚事啊？沒關你事啊，沒關係，我關你事。關你事係嘛？關事咩？關事冇咁燥啦，唔係咁。你咳到亂晒龍啊！番薯，你唔驚傳染咩？條撚事！我打你啦！我大你31歲。你呢件風關你撚事，我駁水啊！話佢喐啊！話你喐啊！你就一出，你走啦，我話你好嘢。